హల్లెలూయా. పాస్టర్ రాజ్బాబు గారు పాడతాయి హల్లెలూయా. కాబట్టి చూడండి, మనకి ఆయన నమ్మిన జనుల్ని ఏం చేయడంటే ఆయన విడవనే విడవడు. అగ్నిలో హాయిగా నడిపించాడు. ఎవరిని అగ్నిలో హాయిగా నడిపించాడు? శద్రక్ మేషక్ అబేద్నెగో. ఇప్పుడు మనం చెమటలో మనం కొంతసేపు స్టార్టింగ్ లో భయంకరమైన ఉండలేమనిపించింది. ఇప్పుడు ఏంటంటే కొంచెం సరళ గాలి వస్తుంది. ఎలా వస్తుంది? దేవుడు మనకు కలుగు చేస్తాడు. ఆ రోజు ఏడంతల అగ్నిగుండంలో వాళ్ళు వేసేసినప్పుడు వాళ్ళకి అసలు ఏమి కూడా కాలేదు. కాబట్టి మనం జడివానకైనా సుడిగాలైనా ఏదైనా మనం ఎవ్వరు కూడా ఏమి చేయలేదు. హల్లెలూయా. సుడిగాలిలోనైనా జడివానలోనైనా ఆరిపోదులే నీవు వెలిగించిన దీపము. నీవు వెలిగించిన దీపము, నీవు వెలిగించిన వెలిగించిన దీపము. ఒకసారి మేము ప్రార్థన చేస్తా ఉన్నాం, ఒకసారి మీటింగ్ సువార్తలు చేస్తా ఉన్నాం. ప్రతి నెల 16వ తేదీ సువార్తలు ప్రారంభించాడు దేవుడు. అప్పుడు మేము మీటింగ్ చేస్తా ఉంటే ఆరంభ దినాల్లో 2005 సంవత్సరం అనుకుంటాను, 5వ సంవత్సరంలో ఆరంభ దినాల్లో ఏం చేస్తామంటే మేము ఒక చోట ప్రార్థన పెట్టకుండా మా గ్రామంలోనే ప్రతి వీధిలో మేము పెట్టుకుంటూ వచ్చాం. ఒకసారి ఒక వీధిలో మేము అన్ని జనుల మధ్య ప్రార్థన పెట్టి ఇలా పాడుతూ ఉంటే వర్షం వచ్చేసిందండి, భయంకరమైన వర్షం. అందరూ కూడా చాలా మంది ఏం చేస్తారు, వచ్చిన జనాలందరూ వెళ్ళిపోయారు. ఎట్టకి వెళ్ళిపోయారు? పక్కన ఇళ్ళ దగ్గరికి వెళ్ళిపోయారు, చెట్ల కిందకి వెళ్ళిపోయారు, అటు వెళ్ళిపోయారు, ఇటు వెళ్ళిపోయారు. మేము కొంతమంది మా కుటుంబం వాళ్ళు అందరం కూడా అట్లే జడివాన్లో నిలిచిపోయాం. హల్లెలూయా. జడివాన్లో అట్లే ఈ పాటే పాడాం. జడివానలోనైనా ఆరిపోదులే నీవు వెలిగించిన దీపము. హల్లెలూయా. కాబట్టి దేవుని నమ్మిన మనకి దేవుడు ఏం చేస్తాడంటే అది జడివాలైనా అది సుడిగాలైనా అలాగే దేవుడు మనం నిలిపిస్తాడు. అప్పుడు ఏం చేశారంటే మెల్లగా మనల్ని చూసి కొంతమంది బయట నుంచి లోపలికి వస్తున్నారు అందరూ. పాస్టర్ గారు కూడా ఒకసారి ఏం చేసిందంటే 16వ తేదీ మీటింగ్ చర్చి దగ్గర కూడా జరుగుతూ ఉంది. అక్కడ కూడా ఇలాగ పెద్ద మీటింగ్ అనమాట. మనం చేస్తా ఉంటే వర్షం వచ్చేసింది. అందరూ ఏమైపోయింది, వర్షం తగ్గని అని చెప్పేసి చర్చి లోపలికి వెళ్ళిపోయారు చాలా మంది. వచ్చిన స్పీకర్ కూడా ఆయన కూడా లోపలికి వెళ్ళిపోయాడు, వర్షం తగ్గనండి వద్దామని. మేము మా కుటుంబం వాళ్ళు ఇంకా కొంతమంది మా కుటుంబం అలాగే నిలిచిపోయారు. జడి వానలు అలాగే నిలిచిపోయారు. అందరికి చెప్పాం, ఇది కలవర పడకండి, ఈ వర్షము ఒకరు ఊరికి ఇది మనందరికి కలవర పెట్టేదానికి వచ్చింది, ఇది నిలవదు అని చెప్పేసి. అప్పుడే వెంటనే అందరూ ఏం చేశారంటే మేము అలాగే నిలబడినప్పుడే అందరూ వచ్చేసారు, అందరూ ప్రార్థనలోకి. కాబట్టి సహోదరులారా, మనం ఏం చేయాలంటే మొట్టమొదటిగా మన విశ్వాసాన్ని మనం ఏం చేయాలి, విశ్వాసం కోసం అలాగే నిలబడిపోవాలి. హల్లెలూయా. హల్లెలూయా. కాబట్టి విశ్వాసం కోసం ఏం చేయాలంటే ఆ దేవుడు చెప్పిన రీతిగా మనం అలాగే విశ్వాసానికి. అప్పుడు ఏమనుకుంటారంటే చాలా మంది కూడా, అరే వీళ్ళకి ఏదో పెద్ద గొప్ప విశ్వాసం ఉంది, వీళ్ళు అలాగే వర్షంలో కూడా నిలబడిపోయారు అని అనుకుంటారు. కానీ సోదరులారా, దేవుని బట్టి మనం అలాగే నిలబడినామంటే ఖచ్చితంగా దేవుడు అక్కడ కార్యం నడిపిస్తాడు. హల్లెలూయా. ఇలాగా చాలా విషయాలు దేవుడు మేము మీటింగ్ పెట్టినప్పుడు ఎన్నో సార్లు ఏం చేశాడంటే అలాగే వాటిని ఆపేసింది. హల్లెలూయా. కాబట్టి మన కోసం ఏమవుతుందంటే పరిస్థితులన్నీ కూడా తారుమారైపోతాయి. హల్లెలూయా. మన కోసం పరిస్థితులన్నీ తారుమారైపోతుంది. మీరు తలుపు చేయండి, గాలి వచ్చే గాలి కూడా రావాలి. స్తోత్రం.